Music Plus. তাড়াতাড়ি। এই যে কি সুন্দর সুন্দর কসমেটিক্স, তারপরে স্প্রে। তুই আঁরে ইন গরিবার কি তাড়াতাড়ি ডাকি আইনস? না, এটা তোরে আনি দে, এই তুই যদি আঁর লয় রাজি থাহস, বুঝছস না? যদি আঁর লয় বিয়া গরস এরি, আঁই তোর লয়? ও, তোর, শুনছ না, তোর আঁর বিয়ার সময় মধ্যে আঁই এত্তুন তোরে কসমেটিক্স, বিদেশি স্প্রে ইন লই দিয়ুম। সত্যি? ও, লই দিয়ুম। তে বেটা, তুই অইলি দে চঅর ফোয়া। তোত্তুন এই আরাম আছে না, একটু দামি দামি কসমেটিক লই দিতি, গাল মারর দে ওরা। দে রেডি, তুই এনে দোয়ান এইল্লা সুন্দর সান্দর দেহর দে, ইন অইলদে এডে ধনী, গরিব, বেগ্গুনে এত্তুন কিনিত ফারে। বুঝছস না, এডে দাম বেগ্গিন অইলদে ন্যায্য মূল্যে, হঅ দে বা ন্যায্য মূল্যে, এডে বেগ্গিন ন্যায্য মূল্যে। এগিন? অ, বেগ্গিন ন্যায্য মূল্যে, এডে বেশ ন ধরে তো, শহরত যিন এইল্লা এইল্লা মার্কেট আছে, ইনর মধ্যে বেশ ধরে দে, কিন্তু ইয়ান গাছবাড়ি হাঁড়া আড়র মধ্যে ইয়ান খুইল্লে দে ধনী, গরিব, বেগ্গুনে কিনিত ফারে ফান। বুঝছস না? তোর আঁর বিয়ার সময় মধ্যে আঁই তোরে এত্তুন কিনি দিয়ুম দে। ইয়ান না। আঁত্তুন ওরা বিশ্বাস ন লর, ইন বেশি দামি ফাল্লা। নয়, নয়, ইন অইলদে বিদেশি, এডে দুই নম্বর কিছু নাই। আর হতা ফুন, ইন অইলদে ন্যায্য মূল্য, এডে হনো দুই নম্বরই নাই। আঁই হবর লই চাই, এই বাগদাদ গোসারি মার্ট ইয়ান, হ্যাঁ, ধনী গরিব বেগ্গুনর লাই খুইল্লে দে। তুই যদি আঁরে এত্তুন লই দিত ফারস, হ্যাঁ, আঁই তোর লয় রাজি। ঠিক আছে, আঁই তোরে লই দিয়ুম, ওয়াদা, ওয়াদা। চিটারি ন গরিবি। না, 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 ওয়াদা। চাইস। অয়, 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 তোরে আনিয়েরে এত্তুন লই দিয়ুম দে, বাগদাদ গোসারি মার্ট। যাই, যাই, তারা ডাকিবো। আচ্ছা, আচ্ছা, যা, তুই যা, আঁই যাই। হ্যাঁ? অনে তো অনে হন? আঁই অইলাম দে সোনা মিয়ার চঅর ফোয়া। অনে তো দেখতে তো বড় ভালা ন লাগের। কিয়া ভাই? অনে যে কি হাম গইল্লান দে? কি গইজ্জি আবার? অনর লুঙ্গির তলে দি কি জিনিস লইয়ন দে? লুঙ্গির তলে হনো কিছু ন লই তো। ন লন? না। আচ্ছা, সিসি ক্যামেরার মাঝে ধরা ফইরগে, বুঝছো না? অনে জিনিস লইয়ন দে লুঙ্গির তলে। অনে জিনিস বাইর গরি দন। ভাইজান, ভুল অই গিয়ে রে। আঁই মনে গইজ্জিলাম দে এডে মানুষ ন দেখি তো। আঁই মনে গইজ্জিলাম দে চুরি গরি ফেলাইলে কেউ হইনি। ওটা চুরি গরি যদি অনে লইলেও বা কাস্টমার হনো জিনিস লই যদি ফেলাই দিলেও, বুঝছো না? ওটা সিসি ক্যামেরার মাঝে ধরা ফরিবো। কিন্তু কাস্টমার জিনিস ফেলাই দিলে গিয়ে পরবর্তী তারা তো ফেলাই পারিবো। এই সিসি ক্যামেরার মাঝে ধরা ফরিবো, বুঝছো না? মানে জিনিস কিল্লাই লইয়ন দে অনে? ভাইজান, ভুল অই গিয়ে রে। মাফ গরি দিবেন দে রে, আঁই আসলে বুঝি নি রে, আঁই মনে গইজ্জিলাম দে এডে মানুষ ন দেখি, অনে কেউ বেচের দে এইল্লা ন দেখি, আস্তে গরি নিজর মনে গরি গরি ফেলাইলাম দে। আচ্ছা, ভুল অই গিয়ে, আর সমস্যা নাই। এহন বুঝিত ফাইল্লাম দে, এডে মানে কাস্টমারও যদি হনো জিনিস ফেলাই যাগই, কিংবা কাস্টমারর হনো জিনিস যদি কেউ চুরিও গরে, এডে ওই ক্যামেরা এবার দেহা যাইবো। আর এমনি রেকর্ডিং অই যাইবো, বুঝছো না? তইলে তো বড় ভালা অইয়ে, আর না চোর অইলে এডে চুরি গরি সুবিধা অই যাইবো। আচ্ছা, কেউরে ন হইও মানে, হ্যাঁ? আচ্ছা, ঠিক আছে। আচ্ছা, অই যাইবো।